मछली पकाइছো मछली की কৈছা खाना दिছা खानी दिছে खाना ओ मछली खाबने खाबই বড় খাবো কিন্তু बहुत प्यारे प्यारे লাগিছে মানে बहुत प्यारा प्यारा है मछली हाँ तो वो एक गार्डन तो एक मछली आई से माने ओ केनेके গৈছে मछली केनेके सुइमिंग কৰিছে কোন কি কৈছে কেনেকে বাবা কি কৈছে ओ এনে কেনেকে গৈছে मछली গিটা কি সুইমিং করলে এত ओ सुइमिंग কৰিছে मछली গিটা सुइमिंग কৰিছে हाँ खाना খাইছে ओ खाना খাইছে মানে একটু বহুত প্যারে লাগিছে খানা খাবলে এবার কিন্তু মাখনাটো খাবলে পাইব ओ मखना খাব हाँ मछली तो খাবো পাইব মাখনাটো ओ मखना दिबा मछली हाँ ঠিক আছে দিও ओ দি দিয়া জলদি দিও ক'ত আছে মাখনা গিটা এই অ খাব জানো ইমান ডাঙৰ ডাঙৰ মাখনা তো ঠিক আছে হা কোন मछली গিটা প্যারা নে छोटा छोटा मछली আছে ন हाँ छोटा छोटा मछली চাচা ইমান ডাঙৰ ডাঙৰ মাখনা গিটা বা ইমান সৰু সৰু মাছগিটা কেনেকে খাব কোন মাছকিটা ল'ব দে মাখনা গিটা তোমাকে খাব দিছিলো বেবি ও ছোটা ছোটা কৰি দিছা छोटा छोटा কৰি তেতিয়া খাব পাৰিব ন কেতিয়া খাব পাৰিব অঁ দিয়া ছোটা কৰি দিয়া স্মল পাৰ্ট কৰি দিয়া চাওঁ আমাৰ মাছলি গিটা খাওঁ খাইছে জানো নাই খোৱা নহয় মানে ইমান ডাঙৰ ডাঙৰকৈ দিছা ক'ত খাব কিন্তু মাগিছিল মাখনা কি শুন তো মাছকিটা খাবলৈ দিয়েছ অঁ খাবলৈ কিন্তু আউটা কিন্তু মাছ হ'ব দিয়া তুমি এনেই দিছা নাই খাই খাব দিব খাব লাগিবনে খাব লাগিব কিন্তু মাছলি বহুত ডাঙৰ হৈছে মাছলি খাব পাৰিব ডাঙৰ হৈ গ'লে মাছলি খাব পাৰিব खा सकेगा হ'ব ঠিক আছে কিন্তু মাছলিটো মানে আছে কিমান नहीं मुझे नहीं लग रहा है मछली खा पाएगा मछली बहुत छोटा है मखना बहुत बड़ा हो गया अभी क्यों आसे में ये बड़ा से मछली खाबो पाएगा ये दोनों से क्यों दोनों से खा पाएगा मुझे नहीं लग रहा है खा पाएगा नहीं मैं ऐसे खाबरी नहीं ठीक है आप प्यार से बोल दो खा लो से बोल दो खा लो तू खा लो खा लेगा ना खा लिया पक्का खा लेगा ना खा लिया हाँ कुकू पक्का खा लिया पक्का खा लिया पॉपकॉर्न खा लिया ये पॉपकॉर्न खा लिया हाँ ये पॉपकॉर्न है मखना है पॉपकॉर्न है ये पॉपकॉर्न है मखना है बेबी हाँ ये ऐसे कैसे मैं उधर से कैसे ये मछली किसने लाया मछली तो जानी ले किसने लाया मछली मैं तो बहुत प्यारी लगी से जो है जो की लगी से खून है तू प्यारी लगी से वो प्यारी लगी से कितना प्यारी प्यारी है कितना प्यारी प्यारी है तास कोई बने की कोई तास कोई स्वा वहाँ का बने की खाबो नहीं खाए आंगुर खाबो खाए ना वो कष्ट पाम कुछ तो बाबा कष्ट पाम ओके माटी খুবই নানা বহুত আৰু কিন্তু মই একেবাৰে খাব পাৰিব কোন নাজা মাছলি খা কোন नाजा माछली खा खा लो बोलो प्लीज खा लो प्लीज खा लो नहीं सुन रहा है नीरू का बात नीरू फिर से बोलो प्लीज खा लो प्लीज खा लो ना खा लो खा रहा है खा रहे हैं सच में खा रहा है हाँ सच में खा रहे हैं कहाँ खा रहा है ये बहुत हो गया है ओ गुड का हो गया ये क्यों कुछ बोल रहा है आया भी बोल दो आया भी आई लव यू बोल लूँ आप बोल लो आई लव यू love you এটা ও বুঝতে পারছে না তো তাহলে
হৈছে উশাহ লৈছে মাছলিটো পেট বিষাইছে সেইকাৰণে খোৱা নাই নেকি উশাৰৰ কাৰণে মাছলিটোৱে খোৱা নাই খাইছে অকণমান খাইছে অকণমান মেডিচিন দিব লাগিব নেকি মেডিচিন দিব লাগিব কিন্তু খাবলৈ পাৰিব মাছলিটো পাৰিব অ'কে মেডিচিন দিবলৈ পাৰিব খাবলৈ পাৰিব চব একেবাৰে মাছলিটো খুচ হৈ যাব হেপ্পী হৈ যাব অ'কে এতিয়া এটা কাম কৰোঁ নেকি মাছলিটো আমি কি কৰিম এতিয়া মাছলি ধৰিবলৈ পাম ধৰিলে কষ্ট পাব নহয় তুমি যে কোৱা মাছলি জাল কি ৰাণী হে কোৱাচোন কেনেকৈ কোৱা मछली डर के लानी है जीवा उसका पानी है हाथ लगा तो मर जाएगी हरा वाला निकालो तो मर जाएगी तो बाहर निकालो तो मर जाएगी उसको रहने दो आराम से शांति से ठीक है डर जाएगी बाहर निकालो तो डर जाएगी प्यार से रखो तो क्या करेगी मर जाएगी प्यार से रखिले केनेকৈ মৰি পাব দিয়া হ'ব দিয়া তো ব'লা আমি যাওঁ মাছলিটো থাকিব দিয়া प्लीज थको तो मैं आगे के साइडिंग তুমি চাই থাকিবা তুমি চাই থাকিলে ডিষ্টাৰ্ব হ'ব খাব নোৱাৰিব ন অলপ সময় থাকিব দিয়া পিছত চাবাহি प्लीज ना बहुत कोई बोले सब তুমি এতিয়া বহি চাই থাকিলে কেনেকৈ হ'ব বাৰু वो सही सही क्या हो নহ'বতো খাবলৈ দিয়া মাছলিকেইটা খাবলৈ দিয়া তুমি ব'লা না না প্লিজ আমার তার থাকার সময় প্লিজ মোৰ হাংৰি মোৰ ভোক লাগিছে বেবি আহা প্লিজ খাবলৈ দিয়া মাছটো মাছলিয়ে খাব তুমি ব'লা মই খাই ভয়